안녕하세요. 권선근 원장입니다. 봄이 되면 어김없이 찾아오는 알레르기 비염, 기관지 점막이나 코 점막이 예민한 호흡기 알레르기 환자들은 계절의 변화에 민감하게 반응하게 됩니다. 도대체 이유가 뭘까요? 알레르기 비염은 성인과 소아를 가리지 않고 발생합니다. 지난 5년간 3월이 되면 이전보다 평균 20.4% 환자가 증가했고, 지난 10년간 환자 수는 약 10배 정도 증가했습니다. 최근 극심해진 미세먼지와 초미세먼지로 더욱 늘어나고 있는 추세입니다. 봄이 되면 옷차림도 얇아지고 나들이나 바깥 활동 등 외출이 늘어납니다. 이때 환절기 심한 일교차와 꽃가루, 미세먼지, 황사 등 호흡기를 자극하는 요소들이 아이들을 위협하게 됩니다. 아이들은 생리학적 기능이 미숙하고 면역이 충분히 안정되지 않았기 때문에 항원의 침입이 쉽고 항원에 과민 반응하는 경향이 있습니다. 알레르기 비염이란 코 점막에 흡착된 항원성 물질에 알레르기 반응을 일으켜서 코 점막의 과민 반응, 즉 염증 반응이 반복되는 것입니다. 콧물과 코막힘, 재채기가 코와 간질간질한 느낌, 입술의 건조감과 눈의 충혈감, 두통, 집중력 저하 및 수면장애, 짜증과 우울증 등이 나타날 수 있습니다. 특히 알레르기성 비염인 줄 모르고 환절기마다 감기에 걸린다고 생각해 감기약만 복용하는 경우가 많기 때문에 비염 치료 시기를 놓치고 오랫동안 고생하시는 경우가 많습니다. 한의학적으로는 알레르기성 비염은 폐 비신의 양기가 부족하여 저항력이 떨어진 상태를 원인으로 봅니다. 소청룡탕, 현계연교탕, 보중이끼탕, 신이산 등 항알레르기와 항염증 효과가 있는 한약 처방들로 증상을 개선하고 재발과 만성화를 예방할 수 있습니다. 또한 침 치료를 통해 폐와 코의 기운을 잘 돌게 하며 코 점막과 약해져 있는 비강의 면역력을 높여줍니다. 호흡기 스프레이와 연고로 생활관리 중에 증상을 관리하고 호흡기 면역력을 높일 수 있습니다. 방부제가 없는 천연 한약재로 만들어져 아이들도 안전하게 사용이 가능합니다. 한약의 알레르기 비염 증상을 완화시키는 효과가 다양한 실험과 논문을 통해서 확인되고 있습니다. 61개의 의료기관이 함께 참여한 임상연구에서 이중 맹검 비교 시험으로 소청룡탕 한약이 알레르기 비염 증상을 개선시키고 안전하다는 것을 확인했습니다. 또한 비염 환자들을 대상으로 실험한 논문을 통해 침 치료가 알레르기 비염 환자의 점막 면역을 조정하여 알레르기 반응과 염증을 감소시킴을 확인하였습니다. 가정에서는 비염 증상을 완화시켜주는 영양혈, 상성혈, 인당혈 혈자리 주변을 틈틈이 지압해 주시기 바랍니다. 코 주변의 혈액순환을 돕고 코막힘을 풀어 호흡을 편안하고 시원하게 도와줍니다. 생활 속에서 면역력을 높이기 위해서는 영지차나 도라지차와 같은 호흡기에 도움을 주는 한방차를 수시로 음용합니다. 비타민 B1과 비타민 C가 풍부한 과일을 섭취하며 실내 습도는 50%를 유지하고 커튼이나 침구류, 집안의 먼지를 잘 제거하여 실내 청결을 유지해야 합니다. 봄마다 괴로워하지 말고 적극적으로 치료하길 바랍니다. 이상 봄철 알레르기 비염에 대해 알려드렸습니다. 감사합니다. 건강정보가 도움이 되셨다면 좋아요와 구독을 눌러주시기 바랍니다.